직접 벌목을 원래 벌목 사업을 먼저 했어요. 네. 벌채 벌목이라고 하죠. 저희가 양평군이나 이쪽 주변 인근에 해가지고 벌목을 하니까 참나무는 참나무 있는데도 많고 저희가 직접 벌목을 하니까 조금 거기에서 마진이 조금 더 있으니까 좀 싸게 팔 수 있지 않을까. 산에서 직접 나무를 한다는 거죠? 네네네. 직접 저희 나무를 산에서 잘라서 선별 작업해서 균열하게 일괄적으로 장작 나무를 나가는 거죠.